މި އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ، އަޅުގަނޑުގެ މި އަންހެން ބޭކަނބަލުން، އެތެރޭ ބައެއް ބޭކަނބަލުން ތިއްބަވަނީ މޫނު ފެންނަ ގޮތަށް ބުރުގާ، އެ ބައި ބުރުގާ، އެ ބައެއް ބޭކަނބަލުން ބުރުގާ މޫނު ބުރުގާ. ބައެއް ބޭކަނބަލުންގެ މޫނު ފެންނަ ގޮތަށް، ދެން އަނެއް ބައި ބޭކަނބަލުން ތިއްބަވަނީ މޫނު ނުފެންނަ ގޮތަށް. މީގަ ކޮބާތޯ ދެން؟ އާދެ، ހުރިހާ އިލްމުވެރިންގެ އިއްތިފާޤު ގޮތުގަ އަންނަނީ، އަންހެނާގެ ޢައުރާ ބެހޭގޮތުން ހުރިހާ ޢިލްމުވެރިން އެއްވެސް އިޚްތިލާފެއް ނެތް ގޮތުގަ އިއްތިފާޤުވާ މިންވަރަކީ، ދެއަތްތިލަ މޫނާ ފިޔަވާ ހުރިހާ ތަނަކީ ޢައުރަތްކަމަށް އެންމެން ވެސް އިއްތިފާޤު. ނަމަވެސް، މޫނަކީ ޢައުރަތްތޯ ނުވަތަ ނޫންތޯ އޭގެ ޢިލްމުވެރިންގެ މެދުގަ އިޚްތިލާފު އެބަ ކޮންމެސް މިންވަރަކަށް. ދެފަރާތަށް ވެސް ދަލީލުތައް އެބަހުރި. އެކަމަކު ގިނަ ޢިލްމުވެރިން ބުރަވަޑައިގަންނަވަނީ މޫނަކީ ވެސް ޢައުރަތް ކަމަށް. ދެން މޫނަކީ ޢައުރަތް ނޫން ކަމަށް ވިދާޅުވާ ޢިލްމުވެރިން ވެސް ވިދާޅުވަނީ ފިތުނަ ފަސާދަ އުފެދޭ ކަމުގެ ޔަޤީންކަން އޮތިވެއްޖެ ނަމަ މޫނަކީ ވެސް ޢައުރަތް. والله تعالى أعلم.